హాయ్ హలో మేము ఇప్పుడు ఎక్కడున్నాము తెలుసా? కృష్ణానది మధ్యలో ఉన్నామన్నమాట. ఎక్కడికి వెళ్తున్నాం అనుకుంటున్నారా? మా బాబాయ్ వాళ్ళ ఫంక్షన్ ఉంటే వెళ్తున్నాము. మా ఊరు నుండి మా అమ్మ వాళ్ళ ఊరు వెళ్ళాలంటే ఈ విధంగా బోట్ ప్రయాణంలో వెళ్తే చాలా తక్కువ టైంలో రీచ్ అవుతామన్నమాట. కానీ ఇప్పుడు మేము వెళ్తున్నది అయితే చాలా ప్రమాదంతో కూడుకున్నది. ఎందుకంటే తెలుసా, ఈ బోట్ చాలా చిన్న బోట్ అనమాట. అంతకుముందు పెద్ద బోట్స్ వేసేవాళ్ళు, కానీ ఇప్పుడు మాత్రం పాట అయిపోవడం వల్ల చిన్న బోట్స్ మాత్రమే వేస్తున్నారు. అందులోనూ వర్షం కారణంగా పైన ప్రాజెక్ట్స్ యొక్క గేట్స్ అన్ని ఎత్తేయడం వల్ల కృష్ణానది అయితే చాలా ఎక్కువగా ప్రవహిస్తుందనమాట. ఇంత దాంతో మేము వెళ్తున్నాము అంటే చాలా రిస్క్తో కూడుకుంది అని చెప్పాలి. మీరే ఎవరైనా ఇలా ప్రయాణం చేశారా లేదా కామెంట్లో చెప్పండి.